ఫ్రెండ్స్, ఈ ప్రపంచంలోనే అతిపెద్ద ట్రక్ బెలాస్ 75710 చాలా పెద్ద ట్రక్. ఈ ట్రక్ని ఎక్కువగా మైనింగ్స్లో యూజ్ చేస్తారు. చాలా ఫిలిమ్స్లో మీరు చూసి ఉంటారు. ఇది చాలా పెద్దగా ఉంటుంది. దీని పొడవు 20.6 మీటర్స్, దీని వెడల్పు 8.6 మీటర్స్ అండ్ దీని హైట్ 9.86 మీటర్స్. ఇంచుమించు ఒక బిల్డింగ్ అంత సైజు ఉంటుంది. సో ఇంత సైజు ఉంటుంది కాబట్టి దీనికి రోడ్ మీద వెళ్ళడానికి పర్మిషన్ లేదు. ఇది ఎక్కడికైనా వెళ్ళాలంటే ఈ ట్రక్ని పార్ట్గా చేసి లారీలో తీసుకెళ్తారు. మళ్ళీ అవసరమైనప్పుడు దీన్ని అసెంబుల్ చేస్తారు. ఈ ట్రక్ ఒక ట్రిప్కి 450 టన్నులు మోయగలదు. దీని ప్రైస్ వచ్చేసి $6 మిలియన్. మన ఇండియన్ కరెన్సీలో 43,75,00,000 రూపాయలు.